ไว้ในชีวิต เพื่อจ้วยพลิกปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการสถานีวิทยุแห่งนั้น เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดราช ดำเนินรายการโดยอาตมาภาพ ได้น้อมนำเอารายการนี้มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมทุกวัน เวลาทุ่ม 5 นาทีถึง 2 ทุ่มโดยประมาณ 84,000 พระธรรมขันธ์ เฮาก็สามารถรังสรรค์เลือกสรรเอาสิ่งที่ดีที่เป็นประโยชน์ ไปเดินทางชีวิตโดยมีหลักธรรมเป็นที่ยึด เป็นที่ประพฤติ ในการเดินทางชีวิตเป็นลำดับไป พร้อมกันแล้วก็นำปาญาติโยมกราบพระไหว้พระเป็นลำดับไปก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจะโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโถ จะนะนัง โมคคัพพะเวสะยะ อุจุกะมะโก อะยัง สันติกะโร ทุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง ปุณณัสสะคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปะยัง นะมามิ กัมมะฐานะ ทะยะกะจะริยัง นิพพานะมะกุเตสะกัง อัจจะโยโน ภันเต อัจจะกะมะ ยะถาพะลัง ยะถามูละหัง ยะถากุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะ ทะยะกะจะริยะสังฆะเตสุ ปัญจะรัตเนสุ อะตีเตวา ปัจจุปันเนวา อะวิวา ยะทิวา ระหูวา กาเยนะวา วาจายะวา มะนะสะวา ปะมาทานะการะวา มะการิมา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหันตุ กะมันตุ อายะติง สังวะระยะมะ อายะติง สังวะริสสามะ นะ ปุเณวัง กะริสสามะ พุทธปู๋จา มหาเตจา ธัมมปู๋จา มหาปัญญา สังฆปู๋จา มหาลาภา ปู๋จาระเห ปู๋จายะโต พุทเธ ยะทิวา สาวะเก ปะปัญจา สะมะติกันเต ติณเณ โสกะปะริเทเวเต ตาทิเส ปู๋จายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังฆาตุง อิเม ตามะปิเกนะ จิมินา คิตุปะปุปผะราชา ปู๋จากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ระภะมหาเส ยาวานุปัจจโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คัมมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะ พะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโมเม สัพพะพุทธานัง ทวติงสาวะระรักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกาหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมโข มังคะโร ปุริสาสะโภ สุมะโน สุมะโน ธีโร เรวะโต ระติวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมาทะสี จะนุตตะโม ปะทุโม โลกะปะโยโต นะระโต วะระสะระถิ ปะทุมุตตะโร สัตถะสาโร สุเมโธ อะกะปุคคะโล สุจาโต สัพพะโรคะโก ปิยะทัสสี นะราสะโภ อัฏฐทัสสี กะรุณิโก ธัมมะทัสสี ธัมโม นุโต สิทธัตโถ อะสะโม โลเก ทิสโส จะ วะทะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะภู สุขะทายะโก กะกุสันโธ สัตถาวะโห โกนะกะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐวิสสะติ สังขาตา อิเม พุทธา มะหิทธิกา กะรุณากุณาสัมปันนา สัพพะโรกาภิปูจิตวา เอเต ทัสสะ ปะรา พุทธา อุตตะมา อัคคะปุคคะลา เตปิ สังฆะกุณา สุปีติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐวิสสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเรนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปะนิ สัตตะสะหัสสานิ ทุกขะติง โส นะ คัจฉันติ อัฏฐวิสสะติ พุทธะปะริตตัง ยานิทะ ภูตานิ สะมะคะตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข สัพเพ วะ ภูตา สุมะนา ภะวันตุ อะโถปิ สักกัจจะ สุณันตุ ภาสิตัง ตัสมาหิ ภูตานิ สะเมธะ สัพเพ เมตตัง กะโรธะ มะนุสสิยา ปะจายะ ทิวา จะ ระโต จะ หะรันติ เย บะลิง ตัสมาหิ เน รักขะทะ อัปปะมาทา ยังกิญจิ วิตตัง อิทะวา หุรัง วา สักเกสุ วา ยัง ระตะนัง ปะณีตัง นะ โน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะถา สักขะ สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมะถิ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธะเสฏโฐ ปะริวัณณะยิ สุจิง สะมาธิมานันตะริกัญญะมาหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะสะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มหาผลานิ อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ เย สุปปยุตตา มนสา ทัลลเหนะ นิกามิโน โคตมะ สาสนัมหิ เต ปฏิปัตตา อมตัง วิไคหารัตถา มุทา นิพพุติง ปุญญมนา อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ ยัตถินคีโล ปะทวิง สีโต สิยา จตุภี วะเตภิ อสัมปะกัมปิโย อสัมปะกัมปิโย ตถูปะมัง สัปปุริสัง วัฏามิ โย อริยสัจจานิ อเวจจา วัสสติ อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ เย อริยสัจจานิ วิภาวะยันติ คัมภีระปัญเญนะ สุเตสิตานิ กิญจาปิ เต โหนติ ปุสสะปะมาทานา เต ภวัง อัฏฐมมาทิยันติ อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ สหวัสสะ ทัสสนะสัมปทายะ ทายาจุ ธัมมา จะหิตา ภวันติ สักกายะทิฏฐิ วิจิกิจฉิตัญจะ สีลัพพตัง วาปิ ยัตถะทิ กิญจิ จตุหะปะเยหิ จะ วิมะปุจา วิปะมุตโต ชะ จะ ภิฏฐานานิ อัปปะโภคะตุง อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ กิญจาปิ โส กัมมัง กะโรติ ปาปะกัง กาเยนะ วาจา ยุทธะ เจตสะ วา อัปปะโภ โส ตัสสะ ปฏิจจตายะ อัปปะปะทา ติฏฐะปะทัสสะ วุตตา อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ วะนะปะคุมเพ ยะถา อุสิตะเก คิมหานะมะเส ปัทมัสสมิง คิมเห ตถูปะมัง ธัมมะวะรัง อะเทสะยิ นิพพานะคามิง ปะระมัง หิตายะ อิทัมปิ พุทเท รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ วะโร วะรัญญู วะระโท วะระหะโร อนุตตะโร ธัมมะวะรัง อะเทสะยิ อิทัมปิ พุทเท รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ ขีณัง ปุราณัง นะวัง นันทิสัมภะวัง วิรัตถะจิตายะ ทิเก ภะวัสสมิง เต ขีณะบีจา อะวิรุฬหิ จันทา นิพพันติ ธีรา ยะถายัมปะทีโป อิทัมปิ สังเฆ รัตนัง ปณีตัง เอเตนะ สัจเจนะ สุวัตติ โหนตุ ยานิทะ ภูตานิ สมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง ธัมมัง สังฆัง นะมัสสามะ สุวัตติ โหนตุ ยานิทะ ภูตานิ สมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสามะ สุวัตติ โหนตุ รัตนะสุตตัง ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสนัง ยัมหิ เจวานุยุญชันโต รัตตินทิวะมะทันติโต สุขัง สุปะติสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาทิกุโณ เปตัง ปะริตตันตัง ภะณามะเห กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจะ สักโก หุจุจะ สุหุจุจะ สุวะโจ จัสสะ มุทุ อะนะติมานี สันตุสักโก จะ สุภะโร จะ อัปปะกิจโจ จะ สันลาหุกะวุติ สันตินทะริโย จะ นิปะโก จะ อัปปะคัพโพ กุเรสุ อะนะนุกิโต นะจะ คุตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัฏฏยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุเปทะ นะ หัตถิ มัญเญทะ กะถาจินัง กิญจิ ภะยะโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิจฉายะ มะถา ยะถา นิยัง พุทธัง อายุสา เอกะ พุทธะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภะวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภะวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะ ทัสสะ วิคะทะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหะรัง อิทัมมาหุ ทิฏฐิญจะ อนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขตัง นะหิ จาตุ กัปปะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง สัพพะสีวิชาจาตินัง ทิปะมันตะคะตัง วิยะยันนาเสติ วิสังโฆ ยังเสสัญจาปิ ปะริสสะยัง Anākhettamhi sabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittaṃ taṃ bhaṇāma he. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me ca byāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca ābādhakehi me mettaṃ mettaṃ dipādakehi me catuppadehi me mā maṃ ābādhako hiṃsi mā maṃ hiṃsi dipādako mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado sabbe sattā bhavantu sukhitattā. Ye keci pāṇā sukhitattā na paro pāṇā sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā katā me rakkhā katā me parittā paṭikkamantu bhūtāni sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Imaṃ dānakammaṃ sīlakammaṃ bhāvanākammaṃ nibbānapaccayo hotu me niccaṃ. ด้วยอำนาจแห่งบุญกุศลตี้ข้าพเจ้าได้ตั้งใจ๋สวธยายพุทธคุณ ธรรมคุณ สังฆคุณในเย็นวันจันทร์นี้ ขอกุศลส่วนนี้จงไปค้ำชูอุดหนุนท่านผู้มีพระคุณ มีพ่อแม่ครูบาอาจารย์ ท่านผู้มีพระคุณ มีพ่อเกิดแม่เกิดเจ้ากรรมนายเวรเป็นต้น ขอให้ได้รับและกุศล บุญญาราศีส่วนดีส่วนงาม ทุกคนทุกท่านเที่ยงแท้ แด่เถิด เอาละ ญาติโยมท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย คุณธรรม กิจกรรมตังหลายเหล่านี้ เป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนทุกคนทุกท่าน ตี้ได้นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊เดินทางชีวิต โดยมีหลักธรรมหลักประพฤติ หื้อเฮาต้านตังหลาย ได้ผ่อหันความเป๋นจริง สิ่งตี้ปรากฏกับตั๋วกับต๋น เป๋นลำดับไป น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ รังสรรค์เลือกสรรเอาสิ่งตี้ดี ตี้เป๋นมงคล เดินทางชีวิต หื้อถูกต้องถ่องแท้เป๋นลำดับไป 84,000 พระธรรมขันธ์ เฮาสามารถเอาสิ่งเหล่านี้มาเป๋นเครื่องพินิจพิจารณา ปรับใจ๊เดินทางชีวิต โดยมีหลักธรรมในทางพระพุทธศาสนา สาธุชนท่านผู้ฟังตังหลาย เรื่องของความบ่อิ่ม เป๋นเรื่องตี้ควรจะกึ๊ด เพราะว่าอิ่มดีก็มี อิ่มบ่ดีก็มี ตี้ว่าบ่ดีนั้นขึ้นอยู่กับความเข้าใจ๋ในความอิ่ม เช่น รับประทานอาหาร รับประทานแล้วอิ่ม ควรอิ่มพอดีพอดี บ่นักเกินไป กิ๋นข้าวก็ไว้ต้าน้ำ แต่ถ้านักเกินไปก็ก๋ายเป๋นความบ่ดี บางอย่างอิ่มแล้วทำหื้อเกิดความสุข ยิ่งอิ่มก็ยิ่งเพิ่มพูนความสุขนั้น คืออิ่มในธรรม เรียกว่าธรรมปีติ เฮาฟังธรรมมาได้มีธรรมปีติก็ บางธรรมปีติก็อย่างเฮามีความสำเร็จ เป๋นข้าราชก๋านได้รับเกียรติยศ เกียรติศักดิ์ เกียรติศัพท์ เกียรติบัตร วุฒิบัตร ประกาศนียบัตร นักเรียนนิสิตนักศึกษา สอบได้สอบผ่าน อาตมาภาพก็สอบผ่านนักธรรมชั้นตรีโทเอก ประโยค 1 2 3 4 5 6 7 8 ก็มีธรรมปีติคืออิ่มใจ๋ งานทำบุญแต่ละปี๋ อย่างปี๋ 51 สอบเปรียญ 7 ผ่าน ก็มีธรรมปีติ ญาติโยมครูบาสังฆะก็มามากหน้าหลายรูปหลายต๋น ปี๋ 2556 ก็ได้เปรียญ 8 ก็ญาติโยมก็มา โดยเฉพาะได้รับทุนหลวงพระราชทานก็เกิดธรรมปีติ กำว่าปีตินั้นจะเกิดขึ้นจากอารมณ์ที่ดีหรือจากในเรื่องที่ดี นึกถึงขึ้นมาคราวใดอิ่มใจ๋ ภูมิใจ๋ เต็มใจ๋ ได้จ้วยเหลือ เจือจุนอุดหนุนท่านตี้เปิ้นมีฐานะต่ำต้อยด้อยกว่าเฮา เฮาก็สบายใจ๋ แต่ความอิ่มแถมอย่างนึ่งตี้หาจุดจบบ่ปะ เรียกว่าไม่รู้จักอิ่ม อันอย่างเฮาได้ยินเพลงมีอยู่เพลงเน่อ ไม่รู้จักพอเนาะ ไม่รู้จักพอ ฉันก็รอ ไม่รู้จักพอ อย่างนั้น เพลงมันถึงมีอันเพลงนึ่ง ฟังตางในคลิป เออ เพลงนี้ก็มีสาระดีเนาะ สิ่งตี้ทำหื้อบ่เป๋นอันอิ่ม ยังสนองความต้องก๋านแหมสาม ไม่อิ่มในก๋านนอน ไม่อิ่มในเรื่องของสุราเมรัย ไม่อิ่มหรือความเป๋นผู้มีความใค่ ใค่ได้ ใค่มี ขี้โลภนั่นน่ะนะ ขี้โลภใค่ได้ อิจฉาริษยา อย่างทำนองนั้นน่ะ ตึงสามประเภทนี้ท่านกล่าวว่าถ้าจะพยายามหื้อมันอิ่ม จะเป๋นไปได้ยาก เพราะว่ามันไปต๋ามอำนาจของกิเลสเครื่องเศร้าหมองใจ๋ อู้ง่ายๆ คือต๋ามใจ๋ตวยใจ๋ ใจ๋ของคนเฮาเนี่ย ถ้าเฮาต๋ามใจ๋มันบ่ฝืนใจ๋ แตนตี้มันจะดีขึ้น มันจะปิ๊กมาเสีย เรื่องนี้ถ้าเฮานึกเถิงลูกหลานของเฮาเมื่อยังเป๋นละอ่อนน้อย เด็กน้อยเนาะ ถ้าเฮาตวยใจ๋มันจ๋นเกยชิน เออ ไปๆ นะ เดี๋ยวแม่จะเยียะหื้อเนี่ย ไปๆ เดี๋ยวแม่จะทำหื้อ อย่า ลูกมีก๋านบ้าน ป้อมันทำหื้อ อย่า อ้ายมันทำหื้อ อย่า เลยย่ามเนาะ มักง่ายสะดวกนัก ใหญ่ขึ้นมาซักเสื้อซักผ้าก็บ่จ้าง เอาข้าวใส่จาน ล้างข้าว นึ่งข้าว ต้มข้าว หุงข้าวก็บ่จ้าง ทอดไข่ดาว ลวกไข่ก็บ่จ้าง ต้มไข่ก็บ่จ้าง เนี่ย มันก็เลย เนี่ย หยังบ่จ้าง ล้าต๋ามล้า เนี่ย หยังบ่จ้างสักอย่าง เกิดมันไปได้ผัว สุมาเต๊อะ เกิดมันไปได้เมียก็ยิ่งแล้วเลยนะ ใหญ่หน้าขึ้นมา ลูกตี้โดนตวยใจ๋ตั้งแต่น้อยนี่นะ ใหญ่ขึ้นมาก็เป๋นดื้อด้าน ย่ำหอย่ำเฮือน บ่ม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 น่ะ เอาแต่ใจ๋ เคียดปิดประตู๋ห้อง บ่กิ๋นข้าว บ่อันนั้นอันนี้ อย่า ถ้าบ่ได้ ใค่ได้ก็ฮับเอาห้วย ใค่ได้ก็ฮบเอา ไห้เอา อย่า ถ้าเป๋นแต่ก่อนนะ ป้อ ทอ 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 แฟน แปนมือว่ากะ แปนมือบิดหูปู้นเนาะ ไม้แส้ฟาดปู้นเนาะ ปิ๊กไปบ้านว่า มานี่ มานี่ ตะกี้คิงเยียะจาใดก่ออี้นะ ระวังเต๊อะ มันตึงน่องลายปู้นเนาะ เพราะฉะนั้นอันนี้เป๋นเรื่องตี้เกิดขึ้น กว่าเฮาจะได้อะหยังมาแต่ละอย่างนี่เลือดต๋าแทบกระเด็นนะ อาตมาเองก็โชคดี เพราะบ่ได้ถูกโดย บ่ได้ถูกเลี้ยงโดยใจ๋นะ บ่ได้ถูกเลี้ยงโดยใจ๋ จะได้โดยใจ๋ก็คือบ่ล่าแล้วเนาะ ลูกเหย เอ็นตาเนาะ อันนี้ก็ดีใจ๋แล้วนะ ดีใจ๋สุดๆ สำหรับคนทุกข์คนจ๋น อย่างเฮาต้านตังหลายนี่แหละ อายุเถิงมาขั้นนี้ ป้อคิงจะมีหยังหื้อ เฮียนหนังสือก็เฮียนหื้อไปเป๋นเจ้าคนนายคน เปิ้นว่านะ ป้อคิงจะมีหยังหื้อ ใค่ได้ก็ต้องเซาะหา บ่ บ่มีก็ต้องหามาก็เซาะหื้อ ขยัน เฮามันตุ๊กข์ เฮาก็ต้องขยันกว่าเปิ้นแหมสองเต้า ถ้าเปิ้นรวยเปิ้นก็ยังแควนน้อย เปิ้นมีก๋องทุนหนุนหลัง เนี่ย เฮามันตุ๊กข์ เฮาก็ต้องขยัน เถิงวันนี้เปิดผ้าออกหัวก็ไปเซาะว่าหาสตางค์ มาเลี้ยงป้อ เลี้ยงลูก เลี้ยงเต้า เลี้ยงลูก เลี้ยงเมียนี่แหละ เฮาอยู่กับน้อง เฮาก็ฮักน้องเนี่ย เปิ้นก็จะสอนเฮาอี้แหละเนี่ย ก็เลยเกิดความเป๋นคนรับผิดชอบ อย่างเป๋นเจ้าอาวาสนี่บ่กึ๊ดจะมาเป๋นเจ้าอาวาสสักหน้อยแหละ แต่บังเอิญว่าเฮาก็หลบมาหลายวัด หลบก๋านเป๋นเจ้าอาวาส แต่มันก็หลบไม่ได้ เลี่ยงไม่ได้ เกี่ยงไม่ได้นะ เถิงเวลาคิวข้าจาราจ๋ำเป๋น แต่บังเอิญว่าเฮาเกยผ่านอยู่กับครูบาอาจ๋ารย์ต้านเจ้ามา สมเด็จก็ห้าต๋น เจ้าคุณจั้นนั้นจั้นนี้ก็หลายต๋น ล้วนแล้วแต่เป๋นผู้ทรงความฮู้ความสามารถ ความเฉลียวฉลาด ทำงานโวย ทำงานคล่องตั๋ว อดีตเจ้าคณะจังหวัดนนทบุรี พระธรรมกิตติมุนีสาย ฐานะมังคโล พระคุณต้านก็ 88 ละ อายุเปิ้นนะ ก็ยังเป๋นพระเถระชั้นผู้ใหญ่ตี้อยู่ในความทรงจ๋ำ ทำอะหยังต้องทำอย่างเบ๊ะเบ๊ะเบ๊ะนะ ต้านเป๋นคนตี้แม่น สวดปาฏิโมกข์ก็ยังได้อยู่เนาะ 80 ป๋าย 70 ป๋ายนี่นะ เพราะฉะนั้นถ้าเอาโตยใจ๋จ๋นเคยชิน ได้ใจ๋ก็เยียะหยังก็บ่ได้ สิ่งใดถ้าผู้ใหญ่ห้ามก็ฮู้สึกว่ายิ่งจะฝืน เพราะว่าคนว่าเกยได้ใจ๋มาก่อน ใจ๋ของเฮาก็เหมือนกั๋น ถ้าเฮาโตยใจ๋แทนตี้จะฮู้จักปอ ยิ่งเสมอด้วยความอยากก็ยิ่งจะเพิ่มความอยาก สิ่งตี้บ่ฮู้จักอิ่ม แหมอย่างนึ่งก็คือบ่อิ่มในก๋านนอน ยิ่งนอนนัก นอนนานงานน้อย กินบ่อยเงินหมด กินเงินหมด มีเงินหน้าสด เงินหมดหน้าแห้งนั่นน่ะ ยิ่งนอนมากก็ยิ่งง่วงใค่หลับนัก ฝันนัก เหมือนกับคนตี้อู้นัก จุนัก หลอกนัก เปิ้นฮ้องว่า หลบเลี่ยงเกี่ยงงอนนักอี้เนาะ แถมอย่างนึ่งคือยาเสพติด สุราเมรัย ฝิ่น กัญชา ยาม้า ยาบ้า ยาอี เหล่าเนี้ย คนตี้ติดแล้วคนนั้นพยายามตี้จะเสนอความอยาก ถ้าอยากแล้วได้ดื่ม สิ่งนั้นก็มีความสุข แต่แท้ตี้จริงแล้วมันเพิ่มความอยาก บ่ฮู้จักอิ่ม บ่ฮู้จักปอ และในเรื่องของกามคุณ รูปสวย รสอร่อย กลิ่นหอม เสียงไพเราะ ยิ่งจะเพิ่มความอยากมากขึ้นไปเรื่อยๆ ดังนั้นก๋านปฏิบัติธรรมก็คือก๋านตี้เฮาบ่ป่อยใจ๋ ป่อยจิตหื้อตกอยู่ภายใต้อำนาจของสิ่งตี้จะทำหื้อเกิดความลุ่มหลง โดยทั่วๆ ไปแล้ว นิสัยของจาวโลกมักจะถือว่าทำอะหยังได้ต๋ามใจ๋อยากคือความสุข เหมือนกับคนไทยตี้มักจะอู้ว่า ทำอะไรต๋ามใจ๋คือไทยแท้นะ ความจริงนั้นเป๋นเรื่องบ่ถูก คนตี้ทำอะหยังต๋ามใจ๋ตั๋วเองนั้นน่ะ เป๋นคนตี้ขัดขวางประโยชน์ของคนอื่น เป๋นคนเอาเปรียบ ทำอะหยังบ่คำนึงเถิงเหตุผล บ่คำนึงเถิงขั้นต๋อน บ่คำนึงเถิงระเบียบ บ่นึกเถิงอกเปิ้นอกเฮา คือเอาแต่ประโยชน์ของตั๋ว ถือว่าเป๋นก๋านอิสระเสรี เป๋นความภูมิใจ๋ เป๋นผู้ชนะ นี้คือความเข้าใจ๋ผิด เป๋น ป๋นค่านิยมตี้บ่ถูกต้อง ผู้ปฏิบัติธรรมหมายถึงผู้ตี้ฮู้จักห้ามใจ๋ ไม่ปล่อยให้ใจ๋ตกไปอยู่ใต้อารมณ์ โดยเฉพาะเรื่องตี้เป๋นไปเพื่อความมัวเมาประมาท เช่น หันแก่กิ๋น หันแก่นอน โดยบ่ฮู้จักประมาท บ่ฮู้จักประมาณนั่นก็คือคนตี้ตกอยู่ใต้อำนาจของกิเลส หรือตกอยู่ใต้อำนาจของยาเสพติด ซึ่งเป๋นพิษเป๋นภัย เป๋นอันตรายต่อตั๋วเองและสังคม ในสังคมทั่วๆ ไป ตี้เฮาฮ้องกั๋นว่าถิ่นตี้เจริญแล้ว ปัญหานึ่งคือก๋านตี้คนเฮาไปมั่วสุมอยู่ในแหล่งอกามคุณ อยู่ในแหล่งความเมา แห่งความมัวเมา คนตี้แสวงหาความสุขสังเกตดู ขั้นแรกจะเป๋นไปต๋ามกฎธรรมดา ปกติธรรมดา คือชอบไปแอ่วตี้หั้นตี้นี่ ไปรับประทานตี้หั้น ไปรับประทานอาหารตี้หั้นตี้นี่ ไปฟังเพลงต๋ามสถานตี้ต่างๆ เมื่อนักเข้านักเข้าก็ต้องเพิ่มความอยาก แตนตี้จะรับประทานเพียงแต่อาหาร ก็ต้องมีสิ่งบันเทิงเริงรมย์ มัวเมา จะต้องมีรูปตี้สวย มีเสียงตี้ไพเราะ จะต้องมีสัมผัสอันอ่อนนุ่มนิ่มนวล นุ่มนิ่ม และจะต้องมีคนคอยเอาใจ๋ใส่ในสิ่งต่างๆ เหล่านั้น และนักขึ้นก็ตกอยู่ใต้อำนาจของสิ่งเหล่านั้น ชีวิตครอบครัวระหว่างภรรยาสามีแตกร้าวกั๋นก็เพราะว่าสังคมในเรื่องบาร์ เรื่องบ่อนนักเกินไป ความขัดแย้งกั๋นระหว่างป้อแม่ลูกก็เนื่องมาจากว่าบ่ปอดีในเรื่องของก๋านตวยใจ๋ตั๋วเก่า ก๋างคืนก๋างวันบ่ฮู้จักว่าเป๋นเวลาไหน บ่อยู่กับเหย้า บ่เฝ้ากับเรือน บ่เข้างานสังคมในหมู่บ้าน แบ่งแยกแบ่งจั๊น เอาหมู่เกาหมู่มึงหมู่กูเนาะ แข่งขัวแต่งตั๋วประชดประชันกั๋น แข่งตั๋วแต่งตั๋วประชดประชันแข่งขันกั๋น ถือดีถือฮ้าย กูงามมึงบ่งาม เมียคิงหน้าขี้เหร่ เมียฮางามอย่างอั้นอย่างอี้นะ เอาความสนุกสนาน ไอ้น้องไอ้ปี้หยังก็ว่าไปนะ รื่นเริงเป๋นความสุขของชีวิต เพราะว่าสังคมเนาะ หันค่า เอาค่า บ่เอาคุณเนาะ นับถือกั๋นด้วยเงิน อย่างตี้เปิ้นว่านั่นน่ะ เงินก็ดีอยู่ ตกใส่ดินก็ดินอ้า ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญ ตกลุนก็ได้ก่อนนี่นะ เปิ้นว่านะ ถ้าหากเป๋นไปดังตี้ได้กล่าวแล้วนั้น เป๋นความเข้าใจ๋ผิด ก๋านทำลายความสงบสุขของครอบครัว เป๋นไปเพื่อความแตกแยก เป๋นไปเพื่อความสุข เมื่อป้อแม่ตกไปอยู่ใต้อำนาจของความมัวเมา มัวเมา ลูกหลานตังหลายก็ขาดความอบอุ่น จึงต้องใจ๊จีวิตโดยทำนองเดียวกั๋น ใหญ่หน้าก้าบานขึ้นมาอยู่บ้านบ่ติด ต้องเข้าสังคมสมาคม ใจ๊เงินใจ๊ทองไปในตางฟุ่มเฟือย กิ๋นเบ๊อะขว้างบะ ยามป้อแม่มีกิ๋นขว้างเบ๊อะขว้างบะ ยามป้อแม่ล้มหายต๋ายละ เป๋นบ่ห้อยน้อยจา เป๋นบ่แหล่มแต้มแต๊ะ บางบ้าน โอ้ ป้อแม่ล้มหายต๋ายจาก บ้านหลังนี้เกยมีเป๋นข้าราชก๋านชั้นผู้ใหญ่ บ้านแตกสาแหรกขาดกระจัดกระจายระเนระนาด เอาไปติดธนาคารเปิ้นมายึด ป้ายธนาคารขึ้นหลาเลย บ้านนี้อย่างอั้นอย่างอี้ ประกาศขายเป๋นทรัพย์สินขายทอดตลาดไปเหีย เกียรติยศเกียรติทรัพย์คุณป้อคุณแม่ ท่านป้อท่านแม่เนาะ แม้กระทั่งคุ้มเก้า คุ้มเจ้าคุ้มหลวงในเมืองละปูนก็ยังหันขายเนาะ ทั้งนี้ทั้งนั้นเพราะอะหยัง เพราะกะเปลี่ยนจากเจ้ามาเป๋นนาย เพราะบ่มาตั้งอยู่ในศีล บ่กิ๋นอยู่ในธรรม บ่พฤติจริยามารยาทของชาติผู้ดี อันนี้เป๋นเรื่องตี้น่าคิด ตี้เปิ้นเป๋นตระกูลสูง ในตระกูลเมืองนั้นเมืองนั้น ณ นั้น ณ นี้นั่นนะ ปรากฏว่า เออ เป๋นบุรพกรรมเก่า เพราะฉะนั้นเป๋นบุรพกรรมเก่า ลาต๋ามลาเกษียณอายุออกมาแล้ว เออ เป๋นบ้า เป๋นสะเลิ่งสะเจิ้ง เป๋นหือหือหาหา ยิ้วหน้าต๋าหื่น อยู่ไหนก็ ถ่มน้ำลายตุ้ยตุ้ยตุ้ยก็มีเนาะ เพราะกรรมเก่าเวรเดิมของเขามี อันเนี้ยญาติโยมสาธุชน ของใหม่ของเก่าของน้อยของใหญ่ก็ถือว่าเป๋นของตี้เกิดหื้อเกิดความวุ่นวายสังคมครอบครัวไปต๋ามลำดับ ความฮู้จักอิ่ม ความฮู้จักปอ คือคุณธรรม คนใดตี้ได้ฮู้จักคุณธรรม คนนั้นตี้นั้นแหละก็เป๋นคนดี ปฏิบัติธรรมสำรวมระวัง และมีความอิ่มใจ๋ในความดี เป๋นความอิ่มตี้ถูกต้อง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันจันทร์ตี้ 14 เดือนพฤศจิกายน อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท กรไกรสาธกยกเอาอัฏฐะสาระตี้ญาติโยมได้ยินได้ฟัง มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์ หื้อท่านสาธุชนตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ฟังแล้วนำไปเป๋นข้อพินิจพิจารณาปรับใจ๊ เดินทางชีวิตโดยมีหลักยึดหลักประพฤติ เพราะฉะนั้นเปิ้นว่าอยู่เย็นเป๋นสุข ก็จะเกิดเป๋นประโยชน์สวัสดิผล เป๋นมงคลแห่งก๋านเดินทางชีวิต ค่าของคนมิใช่นับมีทรัพย์มาก นับ หรือนับจากรูปลักษณ์สูงศักดิ์ศรี หากเกิดแต่คุณงามและความดี ผลงานที่ทำไว้อย่างไพบูลย์ อายุคนไม่ยืนยงจงพินิจ โปรดอย่าคิดเอาแต่ได้ใจยึดมั่น โลภโกรธหลงปลงไว้ให้อภัยกัน เพราะสักวันชีพก็ดับลับโลกา ระเริงหลงใหลในอำนาจ เที่ยววางมาดอวดเบ่งข่มเหงคนอื่นเขา หากสักวันสิ้นอำนาจสุดคาดเดา จะซบเซาโศกาเศร้าจาบัน โลกเปลี่ยนไปใจคนเปลี่ยนเวียนตามคิด ตัดจริตรุงรังอย่างยาก ยากอย่างถึง ชิงเด่นดังศีลธรรมไม่คำนึง เห็นแล้วซึ้งน่าอนาถชาติหนอชาติคน ยุคมืดมนคนห่างธรรมใฝ่กรรมชั่ว เห็นแก่ตัวเนรคุณจิตขุ่นหมอง วัดก็ไม่เข้า เจ้าก็ไม่ไหว้ ใจลำพองมีแต่ปองทุจริตจิตมืดมน โลกขาดธรรม น้ำขาดปลา ฟ้าขาดฝน ดูชอบกลดุจลางร้ายภัยมหันต์ ใกล้ยุคสิ้นถิ่นธรรมะภควัน ผู้คนหันหลังให้ธรรมจิตต่ำทราม ใจมนุษย์ร้ายเหลือเมื่อเทียบสัตว์ สารพัดรุงรังกันเยอะเกินอย่างถึง จิตใจสัตว์ไร้เรศในให้คำนึง ไม่เท่าถึงความเลวร้ายของใจคน ผู้มีศีลศรัทธาบรรดาศักดิ์ ทรัพย์ประจักษ์ปัญญาเลิศธรรมสดใส จะไปสู่เขตแคว้น ณ แดนใด คนย่อมไหว้เชิดชูน้อมบูชา เมื่อได้ดีอย่าทะนงหลงว่าเด่น ไม่แลเห็นภูมิหลังครั้งปฐม ลืมกำพืชตนกำเนิดเกิดแต่ตม คนนิยมอย่าทำตัววัวลืมตีน เมื่อได้ดีอย่าทะนงหลงว่าเก่ง วางมาดเบ่งจองหองทำพองขน ลืมกำพืชจุดกำเนิดแจ้งเกิดตน เกิดเป็นคนอย่าทำตัววัวลืมตีน อันคนโง่อวดเบ่งเก่งฉลาด เป็นนักปราชญ์จริงแท้แน่ไฉน ส่วนคนโง่รู้ว่าตัวเองไม่แบ่งใคร ยังพอได้กลายเป็นปราชญ์ชาติเมธี อายุคนไม่ยืนยงจงพินิจ โปรดอย่าคิดเอาแต่ได้ใจยึดมั่น โปรดอย่าคิดเอาแต่ได้ใจยึดมั่น โลภโกรธหลงปลงไว้อภัยกัน เพราะสักวันชีพก็ดับลับลงกา ชีวิตเราเกิดมาน่าสงสาร ด้วยสังขารไม่จีรังดังมั่นหมาย เกิดมาแล้วต้องเจอแน่ แก่เจ็บตาย ทั้งหญิงชายหนีไม่พ้น จนหรือรวย แสงจันทร์ส่องสกาวพาวบนฟ้า หนึ่งดาราส่องแสงแข่งรัศมี เห็นรางๆ จางหายไปไม่โสภี เหมือนชีวีรอวันดับลับโลกา จีวิตเฮาเหมือนเรือน้อยลอยวารี ซึ่งต้องมีคลื่นโถมถลา เวลาใดคลื่นสงบ พบมรรคา เปรียบจีวาอยู่รอดปลอดภัยผ่าน ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน รายการเสียงธรรม ก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ผู้เอิ้นเจริญปอน กล่าวธรรมมีคาถาอัฏฐสาระ ผนวกบวกกับบทกลอน สอนจิตสอนใจ๋ สั่งจิตสั่งใจ๋ อบจิตอบใจ๋เฮาต้านตังหลาย นำไปเป๋นประทีปธรรมนำจีวิต หื้อเกิดประโยชน์ โสตถิผลกับตั๋วต๋นเฮาทุกคนทุกท่าน ชาวพุทธร่วมใจ๋ใฝ่กุศล เขตหน้าฝนก๋านพรรษาก็เมื่อเข้ามาเถิง ร่วมลดละสิ่งไม่ดีตี้ติดตรึง มาคำนึงเลิกเหล้าเข้าหาธรรม รายการเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันจันทร์ ศรัทธาสาธุชนฟังอยู่ตางบ้าน ก็นำไปเป๋นพินิจพิจารณา ปรับใจ๊เดินตางจีวิตอันมีหลักธรรม เป๋นสรณะเป๋นตี้เปิ้งกั๋นโดยทั่วไปเน่อ ค่ำแลงของวันนี้ก่อนจะได้เปิดสายหน้าไมค์ และก่อนนำรายการจากท่านไป ก็ขอบอกเอิ้นเจริญปอน ประชาสัมพันธ์ข่าวสารงานบุญเน่อ วัดจังกำจะมีก๋านตั้งธรรมมหาชาติขึ้นในวันตี้ 29 30 ธันวา เดือนหน้า โดยเฉพาะวันตี้ 29 เวลาบ่าย 3 โมงนี้ก็มีก๋านฟังพระธรรมเตสนานอกกั๊ป มาลัยเก๊า มาลัยป๋าย อานิสงส์เวสสันตรคาถาพัน อนุญาตฮับสายก่อนเน่อ เจริญปอนแม่วิทัน เจ้า วันตี้ 29 30 ก็ทำบุญใหม่เนาะเจ้า เจ้า เดือนหน้าปู้นได้ไหมเน่อ เจ้า ธันวาเจ้า เจ้า ไหว้สาเจ้า โมทนา โมทนา โยมแม่วิทัน ปัญญาโส ป่าตัน อันนี้ก็ฟังประจ๋ำ เมินๆ ไหนโทรเนาะ บางท่านโดยมากก็จะเป๋นพลังเงียบเนาะ บ่ได้โทรก็บ่เป๋นหยังเน่อ ขอเป๋นก๋ำลังใจ๋หื้อทุกท่าน ฟังไปเต๊อะ แต่ละรูปแต่ละต๋นก็มีจุดขายบ่เหมือนกั๋น บางท่านก็ขายผ้า บางท่านก็ขายกะปิ ขายฮ้า บางท่านก็ขายน้ำเผิ้ง บางท่านก็ขายน้ำต๋าล อาตมาภาพนี่กำปอเนาะ บ่ส้ม บ่เค็ม บ่หวาน บ่เผ็ด บ่จืดชืดเน่อ มีสะปะ กู้อันปันเจื้อ บ่เขือเครือด่าง กับข้าวก็ได้ อะหยังก็ได้ เจริญปอน ยายพร ร้องบัวแดง ฟังม่วนก่อวันนี้ อู้เรื่องหยังวะเนี่ย อย่างนี้ได้โดนเฆี่ยนก่ออย่างนี้ มีงานหยังบ่ งานหยังบ่ เฮือนใหม่อะมะกะ แก๋งโฮะหมดแล้วกะ แก๋งโฮะขนมเหลือปอยอะหมดละ เออ ปอยเฮือนใหม่นะกะ เอาตุ๊เจ้าหลายก่อ เอาตุ๊เจ้าหลายก่อ แป๋งใหม่ เฮือนใหม่เป๋นล้าน ยังว่าสักเก้าต๋นเป๋นได เรียบร้อยไปแล้วเนาะ เจ้า เจ้า พระครูอันนั้น พระครูด็อกเตอร์อะ วิมลยันประยุทธ์อะ เจ้า เจ้าคณะอำเภอ เจ้า เจ้า ก๋ำลังใจ๋เน่อ โมทนาโตย เจ้า เจ้า เจริญพร เด็กหญิงพร ร้องบัวแดง เป๋นสายตี้หนึ่งเนาะ สายตี้สอง แม่วิทัน ปัญญาโส เพราะฉะนั้นรายก๋านธรรมะ เมื่อค่ำยามแลง กิ๋นข้าวไป อู้กั๋นไปเน่อ บ่ต้องไประเบียบระบบอะหยังมาก ธรรมดา ไม่ต้องประนมมือก็ได้ บางคนก็นอนเตียงฟังไปเน่อ ฟังหื้อมันได้เข้าจิตเข้าใจ๋ ซาบจิตซาบใจ๋ จดได้ก็จด อาตมาภาพก็ได้ อู้เอิ้นเจริญปอน เก็บเอาอันนั้นใส่หื้อน้อย เพราะเป๋นตุ๊เจ้ามักแก๋งแค มักคั่วแคเนาะ คั่วแคจิ๊นหมู คั่วแคป๋าจี่นี่นะ คั่วแคจิ๊นป๋าเอามาลาบกั๋นเนี่ย วันพูกนี้ก็จะแก๋งแคปี๋ตาน เขามาขึ้นเก๊าต๋าน เก๊าต๋านวัดก็เหลือสัก 20 ป๋ายเนี่ย เขามาเหมาปี๋ละ 3,000 4,000 เนาะ เอาหน่วยมาเหียเตื้อนึ่ง เอาปี๋มาเหียเตื้อนึ่ง เฮาก็เก็บไว้ปี๋สองปี๋ พระเณรมีหลายก็ขอหลายปี๋ พระเณรมีน้อยก็ขอปี๋เดียวไว้ก่ะ เก็บอั้นใส่นี่ใส่ก็ถือว่าดำรงขันไป นึกเถิงความต๋ายสบายนัก มันหักฮักหักหลงบ่สงสัย บัดนี้เฮาอายุเฮาก็มาเถิงขั้นนี้แล้ว จะไปป่อยเวลาหื้อมันล่วงเปยบ่ดาย วันคืนล่วงไปล่วงไป บัดนี้เฮาเยียะหยังอยู่ เยียะดีเยียะฮ้าย เยียะดีก็ทำต่อไปเนาะ เยียะบ่ดีก็พยายามลดละเลิก รูปไม่เที่ยง เวทนาไม่เที่ยง นึกเสมอๆ นะ ตุ๊เจ้าเปิ้นตึงหื้อพิจารณาเสมอๆ นะ เปิ้นว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่เนี่ย ตัวเราเองติเตียนตัวเราเองได้หรือไม่เนี่ย ท่านผู้รู้ใคร่ครวญแล้วติเตียนตัวเราเองได้ศีลได้หรือไม่เนี่ย เฮาจะเป๋นต่างๆ จะต้องพลัดพราก ป้อจะต้องพลัดจากแม่ แม่ก็จะต้องพลัดพรากจากป้อ ผัวก็จะต้องพลัดพรากจากเมีย เมียก็จะต้องพลัดพรากจากผัว ลูกบ่าวหลานบ่าวก็จะพลัดพรากป้อแม่ ป้อแม่ก็จะพลัดพรากจากลูกบ่าวลูกสาว หลานบ่าวหลานสาว เปื้อนเดียวเสี่ยวฮัก เปื้อนนักเรียน เปื้อนทำงานเนาะ เฮาก็หันในเฟซในไลน์ ในกลุ่ม บ่าเดี่ยวนี้มันเป๋นกลุ่มเนาะ บ่าเดี่ยวนี้อยู่ตี้ไหนเฮาเอาเข้ากลุ่มเนาะ กลุ่มคนนั้นต๋ายไปฮอมกั๋น ความจริงเนี่ยไปฮอมกิ๋นฮอมตาน บางทีเฮาอาจจะมีข้อตกลงกั๋น แม้กระทั่งพระเจ้าพระสงฆ์ตี้จัดรายก๋านนี่ก็เหมือนกั๋น ต้านอาจ๋ารย์พระมหาสมชาติ ตี้เปิ้นจัดรายก๋าน เปิ้นก็ส่งไลน์มาถามว่า โอ้ พอดีรถของคลื่น 104 มันลุ ยางมันบ่ดี เปิ้นก็พยายามไปวิ่งเต้น ไปประชาสัมพันธ์ ความจริงพระเจ้าพระสงฆ์ตี้จัดรายก๋านคลื่น 104 เนี่ย ก็มีจ๋ำนวนเยอะ เก็บกับคน 500 คน 1,000 ก็ได้ บ่ใจ้มีปัญหาหยังอะ แต่นี่พระเจ้าพระสงฆ์เฮามีข้อเสียอย่างนึ่ง เวลาอู้หื้อศรัทธาเสียสละแล้ว พระเจ้าพระสงฆ์นี่เขาบ่ค่อยจะเสียสละเท่าที่ควรนะ ไม่ค่อยเขาเสียสละเท่าที่ควร ดูตั้งข้อสังเกตเวลาเฮาไปไหนนี่นะ เฮาต่างคนต่างห่อข้าวไปนะ โอ้ มันม่วน ญาติโยมเอ๋ย ว่าไปก๋านงานตี้ไหน ใก้ไก๋น้อยใหญ่ บางทีบางครั้งคลื่น 96 คลื่น 96 นี่พวกก็เก็บกั๋นคนละ 500 ต่อเดือนเนาะ เอาหื้อเจ้าหน้าตี้ตี้เปิ้นอยู่ประจ๋ำ อย่างคลื่น 104 เฮานี่ก็เหมือนกั๋น ถ้าเป๋นไปได้ก็มีก๋องทุน เวลาประชุมก็ควรจะนิมนต์หรือเจริญพรมาประชุมกั๋น แลกเปลี่ยนเรียนรู้ อู้ได้ก็อู้ อู้บ่ได้ก็บ่อู้เนาะ เพราะฉะนั้นก๋านจัดกิจกรรม ทราบว่าคุณโยมพิสมัยก็จะทำกิจกรรมอะหยังผ้าป่ากั๋นหยังหั้นนะ แต่อาตมาภาพถวายปวารณาไว้ปี๋ละ 10,000 วันตี้ 30 ธันวาทุกปี๋ หลังจากตี้เก็บเครื่องเก็บหยังเรียบร้อย คลื่นลดสัญญาณคลื่นของวัด วัดฝายหินจะปิ๊ก ก็ถวายต้านพระครูไปเลย คลื่น 96 ก็เหมือนกั๋น ถวายปี๋ละ 10,000 เหมือนกั๋น คือทำได้นะ ไม่จนไม่รวยแต่ทำได้ แต่ขอให้ทำจริงๆ ปัจจัยตี้เฮาถวายสถานีคลื่น 104 นี่ก็บ่ใจ้ว่ามีคนเดียวเนาะ อาศัยญาติโยมกั๋นร่วมนะ คนละร้อยละร้อย คนละ 50 บาท อาตมาภาพก็จะเริ่มต้นหื้อ 3,000 บาทเนาะ ก็ได้เก็บหั้นต๊อบแต๊บต๊อบแต๊บนะ ปี๋แล้วก็ 10,000 ป๋าย คลื่น 96 ก็เหมือนกั๋น เริ่มต้นหื้อ 3,000 เนาะ ก็ปี๋แล้วก็ได้ 12,000 ป๋าย เกือบ 13,000 เนาะ อันเนี้ยเฮาทำได้เหมือนกั๋นหมดแหละ ญาติโยมได้ยินเปิ้นประชาสัมพันธ์ก็ฮอม ถ้าวิทยุบ่ดีนี่ก็เดือดร้อนนะ วุ่นวายนะ บางทีบางครั้งนี่เฮาหันความสำคัญของสถานีน้อยเนาะ จ้วยกั๋นประคับประคอง แล้วหลวงพ่อต้านพระครูสมุห์วิสุวัฒน์เปิ้นก็บ่ได้มาเรียกร้อง อันนี้อู้หื้อญาติโยมได้ฟังว่า ก๋องทุนสวัสดิการพระเจ้าพระสงฆ์จัดรายก๋านวิทยุยังไม่มี ควรจะมีจึงจะดีนะ เพราะฉะนั้นก๋านจัดรายก๋านก็เป๋นก๋านบ่งชัดว่าเฮาได้ทำก๋านบ้านมาดี อย่างรายก๋าน ช่วงของอาตมาภาพนี่ก็เป๋นนานาสาระ เป๋นเรื่องของธรรมะหลายอย่างหลายอัน ตั้งใจ๋ตี้จะเอาอาหารใจ๋มาหื้อศรัทธาญาติโยมได้ฟัง ฟังไปเต๊อะ สนใจ๋ก็ฟัง ฟังกบ ฟังเก็บ ฟังแล้วบ่สนใจ๋ก็มี ฟังหูซ้ายทะลุหูขวาก็มี ฟังหื้อมันได้เรื่อง จะไปฟังแล้วก็เซาะหาเรื่อง บางทีบางครั้งนี่ก็เป๋นเรื่องตี้อาตมาภาพนี่อู้ตรงประเด็น จะฮักจะชอบก็บ่เป๋นหยัง เพราะอาตมาภาพก็คืออาตมาภาพ คนเฮาต้องมีจุดยืนเป๋นของตนเอง ในทางที่ถูกต้อง อย่าเอาความถูกใจ๋เป๋นมาตรวัดนะ ถ้าเอาความถูกใจ๋เป๋นมาตรวัดนะ ต้องเอากล้วยเหี่ยวหวีไปอยู่เลยแม่ฮ่องสอนปู๊น ก็มันก็ขุดหลุมอยู่คนเดียวอย่า มันต้องไปอยู่กับคนอื่นนะ เพราะฉะนั้นเฮาเอาความถูกต้องเป๋นตี้ตั้งนะ ชอบด้วยกฎระเบียบวินัย แต่คนเฮาส่วนมากไม่ชอบความถูกต้อง มักจะเอาความถูกใจ๋ ก็เลยเป๋นเรื่องเป๋นราว เป๋นฟ้องเป๋นร้อง นินทาว่าฮ้าย สนใจ๋ใส่ใจ๋ จึงมีกำกล่าวตี้ว่า ทำอะไรตามใจคือไทยแท้นะ ฉะนั้นพุทธเจ้าเปิ้นจึงบอกว่า กะถำภูตัสสะเม รัตตินทิวาวีติปะตันติ วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ กัจจิโนโข สุญญาคาเร อภิระมามีติ เรายินดีในที่สงบสงัดหรือไม่นะ ก็คุณธรรมอันวิเศษโลกุตตรกุศลเกิดในตนหรือไม่ ที่จะทำให้เราไม่เก้อเขิน ในเวลาเพื่อนบรรพชิตถามในการภายหลัง และนึกเสมอว่า เรามีกรรมเป็นของของตน เราเป็นผู้ได้รับผลของกรรม เรามีกรรมเป็นกำเนิด เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นที่พึ่งอาศัย เราจะทำกรรมอันใดไว้ ดีก็ตาม ชั่วก็ตาม เราจะต้องเป็นผู้ได้รับผลของกรรมนั้นๆ ดังนี้แล วันนี้รายการเสียงธรรมก่อนหลับต๋า ก็คงสมสมัยได้เวลา จะขอนำรายการจากท่านไปก่อน กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเติง โทรศัพท์ทักทายกั๋นตี้ 061 547 6539 061 547 6539 วันนี้ขอนำรายการจากท่านไปก่อน ขอเจริญปอน อนุโมทนา